హరే కృష్ణ. శ్రీమద్భగవద్గీత చతుర్థాధ్యాయ అనగా 4వ అధ్యాయం జ్ఞానయోగం. శ్లోకం 4. అర్జున ఉవాచ అపరం భవతో జన్మ పరం జన్మ వివస్వతః కథమేతద్విజానీయాం త్వమాదో ప్రోక్తవానితి. అర్జున ఉవాచ అర్జున ఉవాచ అపరం భవతో, ఇది మహాప్రణామం, అపరం భవతో జన్మ అపరం భవతో జన్మ పరం జన్మ వివస్వతః. ఇక్కడ సా సైలెంట్ చేసుకుని వాతః హా పలకాలి ఇక్కడ పూర్తిగా. వివస్వతః పరం జన్మ వివస్వతః కథమే, ఇది మహాప్రణామం, కథమే తద్ విజానీయాం కథమేతద్విజానీయాం త్వమాదౌ దౌ ఔకారం ఇది. త్వమాదౌ ప్రోక్త ఇక్కడ కా సైలెంట్ అవుతుంది. త్వమాదౌ ప్రోక్త వానితి త్వమాదౌ ప్రోక్తవానితి. అర్జున ఉవాచ అపరం భవతో జన్మ పరం జన్మ వివస్వతః కథమేతద్విజానీయాం త్వమాదౌ ప్రోక్తవానితి. హరే కృష్ణ.